ఫ్రెండ్స్ ప్రైజ్ లార్డ్. ప్రస్తుతం నేను మసాఫీలో ఉన్నాను. ఇది ఫుజేరా అండ్ రసల్ ఖైమా దగ్గరలో ఉంది. సరదాగా టైం స్పెండ్ చేయడానికి అని చెప్పేసి వచ్చాము. నా చుట్టూ చూడొచ్చు, కొండల్లా ఉన్నాయి, కొండ ప్రాంతాలు ఇవి. ఇది ఒక విల్లా బేసికల్లీ. ఇక్కడ మా కార్స్ పార్క్ చేసాము. ఇది విల్లా లాంటిది. అండ్ ఇక్కడ చూస్తే స్విమ్మింగ్ పూల్ ఉంటుంది. అండ్ ఇక్కడ రాళ్ళతోటి వాల్ లాగా చేశారు. అసలు చాలా చక్కగా ఉంది కూర్చోడానికి. నైట్ అయితే ఇంకా చల్లగా చాలా బాగుంటుంది. సైడ్ కూడా ఏరియా అనమాట. ఇది లోపల విల్లా. నిజంగా దేవుడు ఇటువంటి అవకాశం ఇచ్చి ఫస్ట్ నేను చూడడానికి, మీకు చూపించడానికి దేవుడు నాకు ఇచ్చిన అవకాశం బట్టి దేవునికి స్తోత్రం కలుగును గాక. బైబిల్లో అనేకమైన విషయాలు ఉన్నాయి ప్రకృతికి సంబంధించినవి. అవి మీకు చూపించాలని నాకు ఎంతో ఆశ. సో వీడియో నచ్చిందని అనుకుంటున్నా. నచ్చితే కనుక ఒక లైక్ చేయండి. థ్యాంక్ యూ ఆల్. గాడ్ బ్లెస్ యూ.